ระลึกถึงชีวิตจริงของเจ้าของโลด นี่ ตั้งแต่กี้ ความรักคือความร้ายนะ บ่แม่นธรรมดาเด้ ความรักนั่นแหละเฮ็ดให้คนเจ็บปวดมากที่สุด ความรักนะ เพราะรักของเฮาบ่แม่น มันคนละอย่างกันกับคำว่าเมตตา ความรักก็คือการที่เฮาต้องการครอบครองเพื่อสนองตัณหาตัวเอง นี่ความรักของสัตว์โลกเป็นแบบนี้ สนองตัณหาตัวเอง เลยเรียกว่าความรักคือความร้าย มันสิร้ายกาจที่สุด เมื่อเฮาแสวงหา ตอนบ่ทันได้อยู่นำกัน คิดถึงกัน มองโลกในแง่ดีตลอด อันใดก็รู้สึกว่าสวยงาม มีชีวิตชีวาตลอด ต่อมามาได้กันแล้ว ในช่วงระยะ 1 ปี หวงแหนรักษา ทิ่มแทงกันโดยหอกคือปาก เสียดสีกันแนะกันแหนกันความนั่นความนี่ 3 ปี 4 ปีต่อมาเกิดความเบื่อหน่าย หังบ่แม่นเบื่อหน่ายจริง เบื่อหน่ายนี่เป็นความเบื่อหน่ายที่บ่ได้ดังใจ เวลาทะเลาะถกเถียงกัน เบื่อ เบื่อ เบื่อนี่ บ่แม่นเบื่อออกจากโลกเด้ เบื่อบ่ได้ดังใจ เบื่อเขาบ่เฮ็ดถูกใจ หลายๆ อย่าง คิดเบิ่งตามชีวิตจริงของเจ้าของโลด จึงบอกว่าความรักคือความร้าย และเฮาสิเจ็บปวดมากที่สุด กับคำว่าความรักนั่นเอง สักวันหนึ่งสิ่งที่ หรือบุคคลที่รัก ก็ต้องจากเฮาไปอยู่แล้ว นั่นแหละ การจากไปของบุคคลที่รัก ขนาดทั้งรักทั้งเกลียดนั่นแหละ มันสิเป็นจั่งซั้นเด้ ถ้าอยู่นำกันนานแล้ว สิทั้งรักทั้งเกลียดนั่นแหละ แต่ว่าในความหมายทั้งเบิดนี่รวมตรงที่ว่า ให้ถูกใจเจ้าของเองนั่นเอง โดยความเห็นแก่ตัว แม้ตัวเองก็ใกล้สิตายแล้วจั่งซี้ แม่นอยู่นำกันมานานแล้ว เหลียวเบิ่งลูกเต้าเหล่าหลาน คิดถึงเรือกสวนไร่นานั่นนี่ เหลียวมาเห็นหน้าเมีย กูผัวสิตาย อีห่านี่ ถ้ามึงตายนี่ กูสิมาหักคอมึงเด้ แม่นมึงเอาไผ เอาผู้อื่นลงเบิ่งโลด ผู้หญิงก็คือกัน ไผเอาผัวกูมึงโลด เนี่ย มันจะไปจั่งซี้เลยเด้ กูตายนี่กูสิมาหักคอมึง เบิ่งนี่มันธรรมดานี่แหละ ความรัก ความร้าย ความเจ็บปวด ความขมขื่น ความรักของสัตว์โลก คือความอาลัย ความอาวรณ์ทั้งหลายนั่นแหละ ความเจ็บปวด แต่สุดท้ายเฮาต้องยอมรับความจริงว่าเฮาต้องพลัดพรากจากสิ่งอันเป็นที่รัก ต้องพลัดพรากกันแน่นอนอยู่แล้ว คนเฮาบ่จากกันเป็น มันก็จากกันตาย เพราะว่าการพบก็คือการเริ่มจาก การเกิดก็คือการเริ่มตาย เนี่ย ความจริงของมันเป็นจั่งซี้อยู่แล้ว แต่ว่าเฮาบ่ยอมรับมัน เลยฝืน เลยฝืน และทุกคนจึงแบกความทุกข์เข้ามาหาธรรม ทุกคนถ้าบ่ทุกข์ก็บ่เห็นธรรมดอก บ่เห็นความจริงนั่นแหละ ธรรมก็ดี เพิ่นจะบอกว่าความทุกข์นี่มีคุณค่า ถ้าบ่ได้ดังใจนั่นเอง ถ้าบ่ได้ดังใจนี่ ความบ่ได้ดังใจนั่นแหละ เป็นของที่มีคุณค่า เพิ่นเลยว่าทุกข์ ก็เลยแบกความทุกข์นี่มาแสวงหาทางพ้นทุกข์ แต่ว่าแสวงหาทางที่ผิดก็อย่างหนึ่ง บางคนเข้าวัดมาก็เพื่อว่าให้ได้เสน่หาแฝด เพื่อสิได้บุคคลที่รักกลับคืนมาก็มี เนี่ย เมื่อสะเดาะเคราะห์สะแดะแคะ เพื่อว่าสิให้เกิดพ้นเคราะห์แคะอันนั้นไปก็มี นี่คือความเข้าใจผิด เฮาต้องเข้าหาธรรมของพุทธเจ้า จั่งสิเข้าใจได้ดี จั่งสิมีวิธีเฮ็ดให้เจ้าของพ้นทุกข์ได้นะ พุทธเจ้าเพิ่นก็สอนเฮาอยู่แล้ว อริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค ถ้าเฮาเข้ามาถึงความจริงอันประเสริฐอันนี้ เฮาจั่งสิพ้นได้ บ่แม่นว่าอยากพ้นจากทุกข์ โดยการว่ามันบ่ได้ดังใจ เลยหาวิธีดับทุกข์โดยการให้สิ่งอื่น สิ่งศักดิ์สิทธิ์ เฮ็ดให้เจ้าของนั่นได้ดังใจ จึงจะพ้นทุกข์ บ่แม่นเด้ นั่นแหละที่คนเป็นมามากที่สุดก็คือ การไปหาสะเดาะเคราะห์ การไปหาน้ำมนต์ หรือการไปหาสิ่งศักดิ์สิทธิ์อันอื่นมาเสกดลบันดาล เพื่อให้เจ้าของพ้นทุกข์ เพราะว่าหยัง ให้มันได้ดังใจที่จริงนั่นน่ะ ที่จริงมันบ่ได้พ้นเด้นะ มันหนักกว่าเก่า มันแน่นกว่าเก่าอีก เพราะว่าสักวันหนึ่งเฮาก็ต้องพลัดพรากจากสิ่งที่รักอยู่แล้ว บ่มีทางที่บ่พลัดพรากนะ มันเป็นความจริง มันเป็นความจริง เป็นธรรมดาของโลก มันเป็นแบบนั้น ที่เฮาบ่ยอมรับมันนั่นแหละ มันเลยทุกข์ ทุกข์เพราะว่าเฮาฝืนมัน นี่คือการรู้แจ้งเห็นจริงตามความเป็นจริง พิจารณาในประสบการณ์